বিয়ার সময় যেন একটা ফটোগ্রাফারি করইন না নি ভাই, সব ফটোগ্রাফার অকলরে কইরাম না, কিছু কিছু ফটোগ্রাফার অকলরে ভাই, ইতারে যুদি কও যে, "ভাই, আমার একটা ছবি তুলি দেউক্কা", কয়, "ভাই, উবাউক্কা।" আপনে উবাইতে না উবাইতে তারা ক্লিক মারিয়া, "আপু, প্লিজ।" কুনু সময় আইজ পর্যন্ত কুনু ফটোগ্রাফার আমি দেখলাম না কুনু ফুয়ারে কইতে, "ভাই, ও ফাকির উবাও, কিংবা অতা করো, হতা করো।" তুমি যেলান উবাও, উবাও, তারা ক্লিক মারে তারা দেখে, "আপু, প্লিজ।" তো আপু অকলরে আনিয়া, যে, "আপু, প্লিজ, একটু, আপু, কোমরটা একটু, ও, আপু, আপনার চুলটা প্লিজ," কইয়া গিয়া চুল অগুন গিয়া হরাইয়া দিবা। নানান রঙে, নানান ঢঙ্গে, নানান টেকনিকে দিবা। কুনু সময় কইবা, "আপু, অতা করো।" তো ফুড়ি গিয়া অতা করে। নানান ধরনর টেকনিকে এগুর ছবি উবি তুলবা তারা। কুনু সময় কিমান দামান্দর গুড়িত উবাইলা কিংবা কইনার গুড়িত উবাইলা যে, "ভাই, একটা ছবি তুলি রাও ভাই, দেউক্কা।" আপনে উবাইতে লেট অইবো, তারা ক্লিক মারি উরি কইবা যে, "ভাই, একটু সরইন প্লিজ, আপু, প্লিজ।" আপু কর না দিন, আপুরে ইনো আনতা, তাইন তাইন জুরে ঘুরে লইয়া আইবা। মনে মনে নিয়ত, ছবি তুলি ফুড়িন যুদি পটাইন যাইতো রে ভাই। কুনু ফটোগ্রাফার অকল সিঙ্গেল থাকলা না, মানে, বুঝছইন নি? তান তো একটা উদ্দেশ্য, আমি আর নাইলে তো কুনু উদ্দেশ্য নাই। তুমরা বেটাইন অইয়া বেটাইন্তর ছবি তুলো না, ফুড়িন্তর ছবি তুলার লাগি তুমরা পাগল অইযাও। বুঝাই যদি ফুড়ি গো, আর কিছু ফুড়িন আছইন ভাই, ছবি তুলার লাগি একবারে জিনি যাইন। মানে খালি ছবি তুলতা তারা কিলান ভাই, হিদিন আমি উবাই উবাই দেখরাম এক ঢং। মানে পুরা 500টা অইবো মনে হয় ছবি তুলছে তাই। 500টা ছবি তুলার পরে তাই মোবাইল লগু দিয়া কর, মোবাইল দিয়া ছবি তুলতা। তো ফটোগ্রাফারও ভাই, তার তো একটা জান আছে না নি, যত ইমপ্রেস করার চেষ্টা করুক, ফুড়িন ভাই অকলর জান আছে, আমি দেখরাম খেয়াল করি। অতা করি কর যা, ফাইস কর বাদ দি। তাইতা হানো কইনছে। এরপরে ভাই ফুড়িন্তে ফটোগ্রাফার অকলরে কিলান পটাইন জানইন নি? ইলান তো ফটোগ্রাফার অত হস্তা না যে তুমি কই দিও তুমার ছবি তুলিবা। ফুড়িন্তে একটা টেকনিক অবলম্বন করইন, দুইটা টেকনিক। প্রথম টেকনিকটা অইলো কি, "ভাইয়া, একটা ছবি তুলি দেইন।" ভাইয়া কইয়া হলু গলি যাইন। তো আরম্ভ ছবি তুলা। অথবা তারা পয়লাউ কিতা কইবা জানো নি? যে, "ভাই, আমার ছবি তুলি দিন, আমি আমার হোয়াটসঅ্যাপ নাম্বার দিমু, হোয়াটসঅ্যাপো আপনে ছবি পাঠাই দিরা।" তাইতে মনে করইন যে ফুড়িন্তে হোয়াটসঅ্যাপ দেওয়া মানে প্রেম অইযিবো। বাদে তান নিজর দায়িত্ব হিসাবে তাইন ছবি তুললা। এক তিল বাদে দিয়ে উড়া দিয়া আনি ছবি তুলবা। আর ফুড়িন যে শিয়ান, হোয়াটসঅ্যাপে ছবি পাঠাইতে লেট অয়, ব্লক মারতে তান তানে লেট অয় না। বুঝছইন নি আপনার কাহিনী? আর আমরা ভাই, ছবিগু কিমান ফটোগ্রাফার অকলে আতো ধরে এগু তুলাই দিলে। অগু তো ভাই ছবিটা পাঠাই। কয়, "কুনু সমস্যা নাই, আমি পাঠাইমু। আপনে হোয়াটসঅ্যাপ নাম্বার দিলে কিওর পাঠাইতা?" হিবা ফুড়িন্তে তারা profile picture change, story story দিয়া গাড়ির ইলা ছবি। হাজম ছবি তুলি আরো খান বিয়া ইয়ার আছে, তুমার ছবি নাই। এক সময় তারার লগে দেখা অয় যে, "ভাই, ছবিটা দিলে না।" "ইয়া ভাই, মনে করি দিলাম, আমার ডিলিট অই গেছে রে ভাই। ও, ফাইলটা ভাই, আমি কম্পিউটার রাখছিলাম, আর হার্ড ডিস্কটা কিতা করি বা একটা ক্লাশ অইয়া গেছে গি ছবি।" হিকাইরায় নি আমরারে? ফুড়িন্তর ছবি যায় না, ফুয়াইন্তর ছবি যায় কি? এরপরে ভাই, একটা জিনিস খেয়াল করি দেবা, গায়ে হলুদে মাঝে মধ্যে দেখা যায় না নি, ওদের একটা থালা লইয়া যায় না, এলা ওয়াম হয়, কিমান থালা আতো লইলে আস্তে আস্তে আটি আটি যাইতা। ওই যে, "ভাইয়া, প্লিজ," কইয়া ফুড়িগুর আতো ধরাইয়া দিলা। এরপরে ভাই দেখবা, খেয়াল কর, তারা কিন্তু সব ফুড়িন্তরে টার্গেট করে না, দুই একটা ফুড়িরে টার্গেট করবো। তো ইগুরে হকলতাত খালি, "আপু, প্লিজ, আপু, ক্লোজ, আপু, আপনে একটু মাথাটা করইন, আপু, আপনার চুলটা, আপু, আপনার শাড়িটা প্লিজ একটু কুচি, আর হেয়ার ঠিক করি দিব চুলটা, আপু, প্লিজ, চুলটা, প্লিজ, আপু, প্লিজ, একটু ওতা করইন, আপু, ওতা করইন, আপু, ওতা করইন।" আমরা ফুয়াইন চোখে গোয়ালান রাখে, গোয়ালান দেখে তারা ছবি তুলিলায়। আমরা দেখি হকলতা, আমরা হকলতা খেয়াল করি দেখি, মনে করিও না আমরা ইতা দেখি না। আর ফুড়িন্তরেও ভাই, "আপু প্লিজ" কইতে তিন দিন আসি আসি আইবা, এমন মারে আসি আসি আইবা। মানে লাগে তিনি ছবি তুলতে সাইড আনা, মানে জুরে আনা অর, মানে ভিডিওর সৌন্দর্যর লাগি। এমনে আমরা ভাই ব্রাদার যারা আছইন, ওরা আমরা যা ছবি তুলি, ওতার দিয়ে আমরা এখন নিজর মাঝে ওতারে লইয়া যাই, ইতা আমরা ছবি টবি তুলইন। মাঝে মাঝে দেখবা ফেসবুকো শেয়ার টেয়ার দিয়া তারারে আমরা ক্রেডিট উডিট দিয়া দেই। তবে শেষ করার আগে একটা কথা কই, ফটোগ্রাফার অকল, তুমরা ভালা অইযাও। বিয়ার সময় তুমরা ফুড়িন্তর ছবি তুলিয়া দেও না নি, মনে করি না ফুড়িয়ে তুমার লগে প্রেম করবো। যেগু প্রেম করার ইচ্ছা এগে এমনেও করবো, ছবি তুললেও করবো, ছবি না তুললেও করবো। তুমরা ফুয়াইন্তর মুখে একটু খেয়াল রাখো, ফুয়াইন্তর ছবি তুলো। মানে তুমরারে মানষে ফটোগ্রাফার কইতা না, বেটিগ্রাফার কইবা। সব ফটোগ্রাফার বাদ না, কিছু কিছু ফটোগ্রাফার কইরাম, ভালা অইছে।